가을에는 알러지와 체중 증가로 인해 코골이와 수면무호흡증이 더 심해지는데요. 코골이와 수면무호흡증은 심근경색, 뇌졸중 등 심각한 질환을 유발할 수 있기 때문에 반드시 치료가 필요합니다. 수면다운 검사로 정확한 진단을 하고 양압기, 구강내장치, 수술 등의 방법으로 치료가 가능합니다. 특히 양압기는 적절한 압력 조절 및 코의 상태를 고려해야 하기 때문에 수면 인증 의사와 충분한 상담을 통해 치료하는 것이 매우 중요합니다. 대전 MBC의 닥터인 건강 캠페인은 지역민에게 정확한 건강 정보를 제공합니다.